Hello everyone, welcome to the Maths NTPC Maths CBT2 Maths Marathon. Okay guys, previous videos lo manamu ikkada 2 videos like 4 questions cheppana manu cover chesamu. So ee video lo oka 4 questions andi 30 33 35 38 19th January 2017 shift 2 paper manu chustamandi. Okay nandi, okay, late lekunda start cheddamandi. Come for 30th question. See 30th question here. Car P covers a certain distance in 11 hours at a speed of 66 km per hour. Okay, and car P on the P and a car on the okay, P and a car on the 11 hours ki 66 km chapter cover yes in the anti and distance and the distance formula is time into speed, right? Time into speed. So time is the 11 hours and the speed is 66 km per hour. So it is what 6 it is 2 it is 726 kilometers and okay, 11 hours will cover yes in the 726 kilometers cover yes in the sir. Car Q covers 242 kilometers more than P, car P in the same time. At same time low Q and a car 726 kante koda yante kwanta 242 eku cover yes in the 726 kante koda 242 eku cover yes in which is 6, so it is 8, 6 and it is 9, right? In the kilometers cover chestundi in the same time antandi. In the same time ante means what, 11 hours kadandi, same time lo anta. Time is here, distance is 968, time is 11 hours amma. So what they asking, speed of car ki odutunadu, speed odutunadu amma, speed formula is what andi, distance by time. Your distance covered is distance covered by the car Q is 968 kilometers by time is 11 hours. Can you cancel this one? 11 times it is 8 times and it is clearly 8 is there, 88. So 88 kilometer per hour. Sorry, the option is wrong, but the option is here 88 kilometer per hour. The speed of the car Q is the speed of the car Q is 88 kilometer per hour. Now come for the next question. Come for the next question, ready? Here. Okay, 33rd question. Find the mean of the distribution. Well, they're asking the question here is about find the mean of the distribution, or a simple question. What is the mean formula? Hope you remember what is the formula for the mean. Mean and tell find just the sum of the observations by number of observations. You must only add just 130 plus 90 and 220, 220 plus 25, 245. 245 plus this one it is 495 and it is 100, 595 plus it is 77. ఎంత అండి ఇక్కడ మీకు 12 వచ్చేస్తుంది, ఇట్ ఈస్ 17 అండి, ఇట్ ఈస్ 17 ప్లస్ 5 672. ఎన్ని అండి మనకు ఉన్నవి, 6 ఉన్నాయండి. సో డివైడ్ బై 6, వన్ టైమ్ టూ టైమ్స్. సో ద మీన్ ఈజ్ 112. ఓకేనమ్మా, ఏం చేయాలండి, సమ్ ఆఫ్ ద అబ్జర్వేషన్స్ అవన్నీ యాడ్ చేయాలి, డివైడ్ బై ఎన్ని ఉంటే అన్ని వేసుకోవాలి. ఇదే కదా మనకి మెయిన్ ఫార్ములా అండి. హోప్ యూ రిమెంబర్ ద మెయిన్ ఫార్ములా. కమ్ ఫర్ ద నెక్స్ట్ క్వశ్చన్. 35th క్వశ్చన్ చూస్తున్నామమ్మ. సాల్వ్ ఫర్ ఏ, ఇందులో మనల్ని ఏ సాల్వ్ చేయమన్నాడు. చాలా సింపుల్ బిట్ అండి ఇది. 2017 పేపర్ అవడం వల్ల మనకి అన్ని ప్యాప్ బిట్స్ కొంచెం సింపుల్గా ఉన్నాయండి. కొంచెం మనకి ఏ స్ప్రే కొద్ది మనకి టఫ్ అవుతుంటుంది. ఓకే, దీన్ని సాల్వ్ చేద్దాము. మనం అన్ని టైప్ ఆఫ్ పేపర్స్ మనం కవర్ చేస్తామండి ఈ వీడియోస్లో. మొత్తం ఆల్ పేపర్స్ మనం కవర్ చేయబోతున్నాం. ఓకే, సీ దిస్ వన్, ఏం చేస్తాం దీన్ని మనము. వీ హ్యావ్ టు సింప్లీ క్రాస్ మల్టిపుల్ దిస్ వన్. 7 × a + 4 ఈజ్ సేమ్ యాజ్ 5 × a - 2, రైట్? 7 × a 7a, 7 × 4 = 28, 5 × a 5a, 5 × 2 = 10, 7a - 5a అండి 2a, అండ్ ఇట్ ఈస్ -10 అండ్ ఇట్ ఈస్ -28 విచ్ ఇస్ -38 అండి. 2 టైమ్స్ ఇట్ ఈస్ 100 టైమ్స్ క్యాన్సిల్మా, -90 టైమ్స్ క్యాన్సిల్. సో మనకి యాక్చువల్ ఆప్షన్స్ మీకు ఇవ్వడం జరగలేదండి. సో ఆన్సర్ ఈజ్ -90. ద ఆన్సర్ ఈజ్ యా -19. ఓకే, కమ్ ఫర్ ద నెక్స్ట్ క్వశ్చన్. What is the fourth proportional of 15, 12, 20? Okay, fourth proportional ఎంత అని అడుగుతున్నాడు అమ్మా. ఫోర్త్ ప్రొపోర్షనల్ ఎంత అని అడుగుతున్నాడు. 15, 12, 20 అండ్ చివరిది ఫోర్త్ ఎక్స్ అనుకుందామమ్మా. ఓకే, ఇవి ప్రొపోర్షనల్ ఉంటే కనుక ప్రొడక్ట్ ఆఫ్ ఎక్స్ట్రీమ్స్ అండి ఈ చివర్లు, అలాగే మధ్యలోవి. ప్రొడక్ట్ ఆఫ్ ఎక్స్ట్రీమ్స్ ఈక్వల్స్ టు ప్రొడక్ట్ ఆఫ్ మీన్స్ వేసుకోవాలమ్మా. ఓకేనా, ఈ చివర్లు మల్టిప్లై చేసుకోవాలి, దట్ ఈస్ ఈక్వల్స్ టు మధ్యలో మల్టిప్లై చేసుకోవాలండి. ఓకేనా, సో 15 టేబుల్ ఐ కెన్ క్యాన్సిల్, 3 టేబుల్ ఇట్ ఈస్ అ 4 టైమ్స్, 3 టేబుల్ ఇస్ అ 5 టైమ్స్, 5 టేబుల్ ఇట్ ఈస్ అ 4 టైమ్స్ అగైన్. సో అవర్ ఆన్సర్ ఇస్ ఇయర్ 16. సో వాట్ ఈస్ ఇయర్ ఫోర్త్ ప్రొపోర్షన్ అమ్మా, ద ఆన్సర్ ఇస్ ఇయర్ 16. అన్నిటికీ సేమ్ ఆప్షన్ పడిపోయి, సారీ ఫర్ దిస్. 16 ఈజ్ యువర్ ఆన్సర్, 16 ఈజ్ యువర్ ఆన్సర్.
హోప్ యూ అండర్స్టాండ్ ఎవ్రీ వన్ అండి. సో గైస్, మనకి ఈ వీడియోలో మనము డిస్కస్ చేసిన 4 క్వశ్చన్స్ అనేవి మనకి కవర్ అయిపోయాయి. సో ఈ వీడియోస్ అనేవి త్వరగా ఫాలో అవ్వండి, ఈ 4 క్వశ్చన్స్ ఎప్పటికప్పుడే మీరు కవర్ చేసేయండి. రోజుకి మీకు ఇలా 2 వీడియోస్ చెప్పిన వస్తూ ఉంటాయి కాబట్టి మీకు చాలా ఈజీ కూడా మీరు చేయడం జరుగుతుంది. ఓకే, ఇఫ్ యూ హ్యావ్ ఎనీ డౌట్స్ అమ్మా యూ కెన్ కామెంట్ ఇన్ ద కామెంట్ సెక్షన్. మీకు ఏమైనా డౌట్స్ ఉంటే కామెంట్ సెక్షన్ అడగచ్చండి. ఓకే గైస్, మీట్ ఇన్ ద నెక్స్ట్ వీడియో.